พี่แนนเดินทางปลอดภัยนะ บ๊ายบาย บ๊ายบาย ฝากฟ้าไปแล้วนะ เดี๋ยวจะมีคน พี่ลิศเอาขนมไปให้แล้วนะคะ เข้าไม่ได้แล้วค่ะ บ๊ายบาย บ๊ายบาย น้องลิศรักลิศนะ เดี๋ยวพรุ่งนี้มารับนะ ขอทางให้ผู้โดยสารเข้าด้วยนะคะ